น้องจ๋า นี่ มื้อนี้สาวน้อยมีแนวกินแซ่บค่ะ มะขามสุก มะขามสุกป้าเพิ่นซื้อมาให้แม่ย่าค่ะ บัดนี้แม่ย่าเพิ่นก็เลยเอาแบ่งให้สาวน้อย เพิ่นว่าเอาไปบ่ายข้าวไป เพิ่นว่า เพราะว่าเพิ่นเห็นสาวน้อยมักเนาะ นี่ อันนี้สาวน้อยนึ่งข้าวจ้า ข้าวเฮาสุกแล้ว ข้าวเหนียวฮ้อนๆ สาวน้อยสิส่วยข้าวซะก่อนค่ะ ส่วยข้าวแล้วก็สิบ่ายมะขาม มะขามหวานพี่น้องค่ะ แซ่บเด้ มะขามหวานเพิ่นซื้อมาตั้งแต่งานธาตุค่ะ งานนมัสการองค์พระธาตุพนม คนมาผู้ใดไปก็ต้องซื้อมะขามสุกค่ะ กับมันเผา ของฝากของต้อนในงานธาตุ ส่วยข้าวก็ง่ายๆคือเก่า ส่วยแบบสบายๆไปเลยค่ะ นี่ มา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  เดี๋ยวปรุงหม้อก่อน อันนี้แนวกินของอีหล่าน้อยต้นหอมค่ะ นี่ เพิ่นได้กะปิ้งไก่ ยังอยู่ในถุงอยู่ นี่ สิเอามาอุ่นให้เพิ่นค่ะ แต่ว่าสาวน้อยสิบ่ายมะขามซะก่อน นั่งลงก็ได้ลูก นั่งลงก็ได้หนูนะ นี่ แนวแซ่บ มันเป็นแสง มันไม่ได้ เหรอ อ๋อ มีแสง มีแสง ไม่เป็นไร มันว่ามีแสง แม่บอกมันนั่งลง มันมีแสงของมันนี่ สาวน้อยมักบ่ายค่ะ อันนี้แหละ นี่แนวแซ่บค่ะ แนวแซ่บ แนวแซ่บ ผู้ใดมักเลยเนาะ คำใหญ่จัง เอ้ย โอ้ ก็บ่ได้กินหมดคำเลยเนาะ อีหล่าน้อยว่าคือคำใหญ่เลย แม่บ่าย อันนี้นะ แล้วก็เฮาก็บีบแบบนี้ บีบแบบนี้ เดี๋ยวปิดข้าวก่อนเด้อ เพราะว่าข้าวสิแข็ง ก็นึกว่าจะวางไว้ตรงนั้น แล้วก็เอาข้าวจิ้มใส่ เอาหมดคำ เพิ่นบ่เคยกินบ่ายมะขามนี่ แต่ว่าอันนี้อยากแห้งอยู่เนาะพี่น้องค่ะ คันมะขามแบบว่าเปียกๆเนี่ยจักหน่อยเนี่ยมันสิบ่ายคักค่ะ อันนี้ นี่ สาวน้อยสิมาจ้ำแบบนี้ค่ะ จ้ำ มันฮักบ่เปียกอ่ะ อันนี้นะ นี่ โอ้ย เสียดาย เอาไปใส่น้ำสิ เอาไม่เอานี่ก็ได้ มะขามบ่ายข้าวเหนียว ข้าวเหนียวบ่ายข้าว ข้าวเหนียวบ่ายมะขาม แซ่บค่ะพี่น้องค่ะ สาวน้อยนะมักกินแฮงค่ะ แต่ว่าอันนี้จ้ำบ่ติด บ้านนอกค่ะ แนวกินครัวบ้านนอก แซ่บ บ่ายมะขาม บ่ายมะขามสุกกิน กินนี่อิ่มเลยค่ะ เวลาสาวน้อยกินแล้วจะอิ่มข้าวเลย กินบ่อีนางอะ ไม่เอา เว้ากับอีหล่าน้อยต้นหอมเพิ่นเห็นแม่บ่ายอะ ในมันนี่ เม็ดมันนี่เอาไว้คั่ว เอาไว้คั่วแล้วก็ไปแช่น้ำค่ะพี่น้องค่ะ ผู้ใดเคยเนี่ย อันใดมะขามไปอันคั่วสุกแล้วเอามาแช่น้ำนี่ เพิ่นสิอ่อนแล้วก็กินเพลินๆเลยค่ะ กินเพลินๆเลยค่ะ มา มื้อนี้สาวน้อยพาพี่พาน้องมากินข้าวเหนียวบ่ายมะขามเด้อ ผู้ใดอยากก็แวะมาบ่ายนำกันเด้อจ้าพี่น้องค่ะ แซ่บแซ่บค่ะ แนวกินบ้านนอกบ้านนา กินง่ายอยู่ง่ายจ้า สไตล์ครัวบ้านนอกเลยค่ะ เดี๋ยวขอบ่ายก่อนเด้อ ขอกินมะขามก่อนแล้วก็สิอุ่นปิ้งไก่ให้อีหล่าน้อยจ้า เดี๋ยวกินข้าวนำกันเด้อ ไม่อุ่นนี่ให้มา